업. 꾹 앉아. 넷. 그렇지. 자, 가슴 더 들고 날개 더 조여. 업. 다섯. 가슴 들면서 거기까지. 전혀 안 웃고 있어 지금. 가슴 들고 날개 쪽지 아까처럼 힘 딱 주고. 그렇지. 하나. 나이스. 발바닥 딱 지지해주고. 둘. 업. 자, 셋. 엉덩이 힘주고 그대로 발바닥이랑 같이 업. 넷. 너무 잘하지. 너무 잘하지 않아요? 예전 거 한번 보시면 놀랄 거예요. 우리 스치니 분들. 무슨 분들이라고 해야 될지 난 모르겠는데 아무튼 모진님 팬들. 모진이 지금 저렇게 보릿고개를 겪고 있습니다 지금. 업. 거기까지. 오케이. 천천히 가요. 충분히 할 수 있습니다. 날개 죽지. 하나. 겁먹지마. 더 앉을 수 있어. 쭉. 겁먹지 말라니까. 지금 이거 들고 있는 것 자체가 할 수 있는 거예요. 셋. 아니면 내가 살려줄 거야. 업. 가슴 들고. 공간 들고. 업. 그렇지. 엉덩이 감았어. 가슴 들어. 업. 마지막. 가슴 들어. 왼쪽 허리로 업. 쭉. 오이. 생각보다 너무 무겁다.